আসসালামু আলাইকুম, welcome to Sylhet to London. প্রিয় ভিউয়ার্স, আমি শেখ জুয়েল আহমদ আছি। আজকে এই মুহূর্তে আছি আমি ঢাকাত জিয়া উদ্যানো। এও শহীদ প্রেসিডেন্ট জিয়াউর রহমানর যে মাজার আছে, কবরস্থান আছে, কবরস্থান একটু দেখানির চেষ্টা করমু আপনারারে, আপনারা আমার লগে থাকবা। আপনারা দেখতা পাররা আমার পিছনে যে শহীদ প্রেসিডেন্ট জিয়াউর রহমানর কবরস্থান দেখা যার। তো এই মুহূর্তে আমি যাইরাম ওখানোর মাঝে, আপনারা সবর লগে থাকবা। প্রেসিডেন্ট শহীদ জিয়াউর রহমানর যে মাজার, কবরস্থান, এখানোর মাঝে খুব নিরিবিলি একটা পরিবেশ। আর চতুর্দিকে ঘাস দিয়া এখানে কিতা করা অইছে, মানে পরিবেশটারে খুব সুন্দর করা অইছে। আমি একটু ভিতরে যাই, এমনি অনেক মিডিয়া আছে, অনেক নেতাকর্মী অকল আছইন, তারা প্রত্যেক দিন ওইখানো তারা জিয়ারতো আইন। ভাই, একজন ভাই লেখছইন মাহবুব এসকে খালেদ ভাই লেখছইন, "আসসালামু আলাইকুম।" ওয়ালাইকুম আসসালাম। মাহবুব এসকে খালেদ ভাই লেখছইন, "ভাই বালা নি?" আলহামদুলিল্লাহ ভাই বালা। হোয়াটসঅ্যাপ ভাই, এমডি শাহানুর আহমেদ হৃদয় ভাই, হোয়াটসঅ্যাপ ভাই লেখছইন, বুঝলাম না কিতা লেখছইন। আমি ধীরে ধীরে যাইরাম অখন। হ্যালো ভাই বালা নি? জি ভাই আলহামদুলিল্লাহ। ধীরে ধীরে যাইরাম। শহীদ রাষ্ট্রপতি জিয়াউর রহমান তাইনর কবরস্থান দেখানির চেষ্টা করমু, আপনারা সকল লগে থাকবা। এখানো অনেক সংবাদকর্মী ভাই অকল, এরপরে অনেক নেতাকর্মী অকল, তারা এখানো দল অইছইন। এখানো তাইনর কবর জিয়ারত করইন তারা সবসময়। চতুর্দিক ঘুইরা দেখাইমু, প্লাস তাইনর যেখানো তাইনরে মানে কবর দেওয়া অইছে, ওখানো দেখাইমু। ওখানো শায়িত আছইন, শহীদ রাষ্ট্রপতি জিয়াউর রহমান ওখানো শায়িত আছইন। আপনারা দেখতা পাররা তাইনর কবর। আসসালামু আলাইকুম। অনেক মানুষ, অনেক মিডিয়া কর্মী সব সময় এখানো প্রতিনিয়ত এখানোর মাঝে তারা আইন, এখানো মানুষ জিয়ারতো আইন এখানোর মাঝে সব সময়। শহীদ রাষ্ট্রপতি জিয়াউর রহমান সাহেবর কবরস্থান আপনারা দেখতা পাররা। আমি আরও দেখাই, এখানোর যে আশপাশর যে এলাকা আছে আমি দেখাই। এখানোর মাঝে টাইলস দিয়া, এখানোর মাঝে খুদাই কইরা, এখানো আরবি লেখা আছে এখানোর মাঝে চতুর্দিকে। তারপরে দি এখানো বিভিন্ন আশেপাশে পোস্টারিংও লাগাইল। একটু উপর সাইড দেখাইলে আপনারারে। ওই দেখইন উপর সাইড। বৃষ্টি আইলে যাতে এখানোর মাঝে উপর সাইড এখানো কিতা দেওয়া আছে, ছাতর মতো দেওয়া আছে উপর সাইড, আর সব খোলা। আপনারা দেখতা পাররা অনেক সংবাদকর্মী, অনেক মিডিয়া কর্মী এখানোর মাঝে উপস্থিত। বিভিন্ন নিউজ অকল এখানো যারা সাংবাদিক ভাই অকল আছইন, তারা এখানো উপস্থিত। এরপরে প্রশাসনর অনেক ভাই চতুর্দিকে ঘেরাও দেওয়া, চতুর্দিকে এখানো প্রশাসনর ভাই অকল ঘেরাও দেওয়া। আল্লায় বেহেস্ত নসিব করতা। আর কে কুনান থাকি দেখরা একটু শেয়ার করবা, কেনে কইরাম শেয়ার করার লাগি যে অনেক ভাই অকল আছইন, তারা জিয়াউর রহমানরে অনেক বালা পাইন, তারা সবসময় দোয়া করইন তাইনর লাগি। তে তাইনর যে কবর, ইটা অনেকে সরাসরি দেখছইন না, তে আজকে লাইভর মাধ্যমে দেখতা পারবা আপনারা। তে অন্য যদি শেয়ার দেইন, অন্যজনও দেখতা পারবা। দেখতা পাররা এখানো যে প্রশাসনর লোক সহ এখানো অনেক সামনে আরো প্রশাসনর লোক অকল, ইনো মোবাইলো উঠের না, কিন্তু এখানোর মাঝে তারা চতুর্দিকে কিন্তু প্রশাসনর লোক এখানোর মাঝে সবসময় প্রতিনিয়ত এখানো থাকইন। মাজারর যে এরিয়া, আমি একটু, আমারও একটু দেখাইলাই। আসলে কিতা কইতাম, মানে, আমি শহীদ জিয়াউর রহমান প্রেসিডেন্ট সাহেবর যে কবরস্থান দেখলাম, আমার খুব ভালা লাগছে। তো আপনারা দেখতা পাররা, এখানো ইতিমধ্যে এই মাজারো প্রবেশ কররা আমরার বিএনপির রুহুল কবির রিজভী, তাইন মহোদয় স্যার, তাইন এখানো মাজারো প্রবেশ কররা, আমরা দেখতাম পারলাম। অনেক নেতাকর্মী সহ তারা প্রবেশ কররা। এক এক করি অনেকজন তারা ইখানোর মাঝে সবসময় তারা ইখানো আইন, আইয়া মাজার জিয়ারত করইন। গেট কয়েকটা আছে, এদিকে প্রবেশর কয়েকটা গেট আছে, কয়েকটা গেট আছে। একটু যাইমু আমি, একটু ভিতরে যাইমু। একটু ভিতরে যাইমু আমি। আসলে রুহুল কবির রিজভী স্যার যখন তাইন আইছইন, আওয়ার পরে অনেক মিডিয়া কর্মী মানে তাইনরে ঘেরাও করিলার, তাইন কাছ থাকি অনেক জিনিস জানার চেষ্টা করের তারা। তো আপনারা সকল লগে থাকবা আজকে ইখানোর মাঝে। ওই দেখইন কতটা ক্যামেরা ধরাই। ভাই, চলতেছে। অনেক প্রশাসন সহ, অনেক নেতাকর্মী সহ অনেকজন ইখানোর মাঝে আছইন। আমরা দূরত্ব বজায় রাখি, প্লিজ, প্লিজ, কেউ ভিড় করবেন না। দূরত্ব বজায় রাখি। আমরা দূরত্ব বজায় রাখি, প্লিজ। আমরা দূরত্ব বজায় রাখি, প্লিজ। আমরা একে অন্যের কাছ থেকে দূরত্ব বজায় রাখি, প্লিজ। আমরা যথাসম্ভব দূরত্ব বজায় রাখি, প্লিজ। আমি অতক্ষণ শেখ জুয়েল আহমদ আপনারার লগে আছলাম। সকল ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর সকল ভালা থাকউক্কা। আসসালামু আলাইকুম।